তাহলে উম্মত নবীরে ফিছ দিতারে না? উন্দুরে ফারে দে, উন্দুরে। হনে ফারে দে? উন্দুরর কাম অইলদে ঘরর বেড়া হাডি ফেলন। তে নবীত্তে হট্টা উন্দুর আছে, ইন হামিশা ঘরর ভুতর হাডাহাডি গরে। ফাতিহা নাই, দুরুদ নাই, মিলাদ নাই, কিয়াম নাই, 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 কিছু নাই। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। বদবখত মলউন অল, খোদা দুনিয়াত লানত তোরার উঅর, আখেরাত লানত। লানত ন অইলে মাইনষে ফির কেনে মারে? ওয়া হনো মুরিদে ফির মারে না? এসব আষ্ট তরিকার খলিফা না? ইবারে মাইত্তে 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 15 দিন ঘুম বাইর গইজ্জে। শেষ পর্যন্ত দুনিয়াত্তুন বিদায় গরি দিল। ইয়া শুরু গইজ্জে দে ফইট্টে। মাইর চলদ্দে আজি 2-3 মাস। ইয়েনরে মারা শেষ অইলে মারিবো দে হডে? জিরিত আঁই হই দিনে বাক্কাই। জিজ্জাওয়ালারে মারিবো দে বেলা। এগুন আখেরি জমানার দাজ্জাল। উস্তাদ মারেদ্দে বড় বড় উস্তাদ। ফীর মুর্শিদ মারেদ্দে ইউনে। এতাল্লাই তো ইনে হইয়্যে, ইনর ফীর মুর্শিদ আনিলে হইতো, আমাদের সরকার যদি ক্ষমতায় আসে, এদেশের সব মাজারগুলো লাইত্যে লাইত্যে ভেঙ্গে ফেলবো। ইবার নাম বাবুনগরী। হন নগরী? বউনগরী হই যায়, বউনগরী। ইতার বাড়ি অইয়্যে দে ভোজপুর, ভোজপুর। ফটিকছড়ি ভোজপুর এক্কান আছে দে, দজ্জালর জাগা। এই দজ্জালর জাগার মইধ্যে ইতে জনম নিয়্যে। ছোড হালে ইতার বাপ গেইয়ে গই, ঝাডা হাইয়ার বাপ। তে ইতার মায়ে ইতার বুকুত লই বড় বাড়ি থাই ফেলাইয়ে দে বাবুনগর। মাইজভান্ডার দরবার শরীফর উত্তর দি কুম্ভরপাড়া ইয়ানরে বাবুনগর হয়। তে আঁর ইতে ডঁর অইয়্যে। বিয়ার জরিবর সমত ইতে গম গরি বেডা। অসবুদ্ধি বেয়াগ্গুন আছে। ইতার মা বেয়াগ্গুন অশিক্ষিত, হোদা এত মানুষ শিক্ষিত আছিল না। ইতে আস্তে গরি ইতার নানার একমাত্র ফোয়া বুলি হই, মৌয়ালর সম্পত্তি বেয়াগ্গিন ইতার নামে জরিব গরি ফেলাইয়্যে। এহন বউঅলর ফিডি দে হাটহাজারীর ওয়াবির মুলুইনে নিয়েরে। জবিনত যাবি, ওয়াবি দি ফিডাইয়ুম। সে ফিডিলে ওয়াবি মুলুইনে নিয়ে লোয়া লোয়ায়, ধান হাডায় আবার ফিডাফিডি গরে। ইন ওয়াবি অলর খাইঞ্চু। হাটহাজারীর মধ্যে ফুস মাস আইলে ফোয়া উগ্গা ন থাকে তো। বেগ্গুন ধান হাডাত যাইবো গই। আর 10টা বাজিলে যাইবো গই, বেগ্গুনে ঘরর ছাদ ঢালাই গরি ফেলে, জি ফাইয়্যে তাল ধরিতা। 20-30 খান জি ফাইয়্যে, বেগ্গুন ছাদ ঢালাই গইত্তো নিবো গই। এই কমবখত অলর খোদা দুনিয়াত লানত, আখেরাতত লানত। মুলই ফইত্তো আইস্যে। চাই যে আল্লাহর মাহবুব রসুল ধৈর্য ধরি থাইক্যে। তে ওসমান, তুই যঅ, ফয়সালা গরি। এডে ওসমান একদিন গেইয়ে গই ন আইয়ের, দুই দিন গেইয়ে গই ন আইয়ের, তিন দিন গেইয়ে গই আইজো ন আইয়ের। এন্দি সাহাবা অল গুজরি কাঁদি উইট্যে, ইয়া রসুলাল্লাহ, আঁরা তো এহন হষ্ট ফাইর। কিল্লাই? হুজুর, আঁরাত্তু এক ফোডা ফানি নাই, না ফানি হাইয়্যুম, না উজু বানাইয়্যুম, না গোসল গইজ্জুম, না হাজত সাইজ্জুম। ইয়া রসুলাল্লাহ, ফানির লাই বড় বেশি হষ্ট ফাইর। হুজুর, আজি এক জাগাত মাঝে হতদিন অবস্থান গইল্লাম, মশকর ফানি বেগ্গিন শেষ অই গেইয়্যে। যদি মেহেরবানি অয়, দয়া অয়, ও নবী, আঁরারে ফানি দান গরো। এ সাহাবা অলে ফানি হাত্তু খুইজ্জে দে? নবীত্তু হঅ না বা। হাত্তু খুইজ্জে দে? তই যদি নবীত্তু খুজন নান শিরিক অইতো, তইলে নবী হইতো বা আক্কল আক্কল, আঁত্তু ন খুইজ্জো, আল্লাত্তু খুজো, আল্লাত্তু খুজো। হইতো না ন হইতো? এবার তোরা শিরিকর ফতোয়া দস, দেখা যায় 24 ঘন্টা তিরিকর ফতোয়া। ঘরত যাইলে বউত্তু ফানি ন খুজিস। ঠান্ডা আইসে, বাড়ি খাবি লাগি। শিরিক অইবো বউত্তু খুজিলে। চাইদে, হুজুরে হইদে, বা, ফানি বেশি দরকার অইয়্যে না? হুজুর দরকার অইয়্যে। হইদে, বাসন লও, এক্কান বাসন। বর্তন এক্কান লও, লইয়্যে। হইদে, বা, তোঁয়ারার মশকুন এডিল্যা গরি গরি হাইত গরো তো, এক ফোডা এক ফোডা ফরো। তে এডিল্যা গরি হাইত গইজ্জে দে, ফোডা দুই ফোডা তিন ফোডা ফত্তে ফত্তে বাসন ইয়ান ফুরইয়্যে। এলা হুজুরে হদ্দে, 1400 সাহাবা, ফানি হাইবাল্লাই তৈয়ারি লও, ফানি মশক ভরি ভরি লইবাল্লাই তৈয়ারি লও। সাহাবা, উগ্গা উঁডে সাত ডেক সাত ডেক ফানি হাই দে, এডিল্যা উঁড অলরে ফানি হাবাইবাল্লাই তৈয়ারি লও। হুজুর যেত্তে হই ফেলার, কি আশ্চর্য, এলমে গায়েব ন নে, আইজো ফানি ন দে, কিন্তু তৈয়ারি লইতে হর, কেনে লিয়া? এবার আস্তে গরি যেত্তে বেগ্গুন তৈয়ারি অইল, হুজুরে বলে বর্তনর মইধ্যে ও ডুফু দে এডিল্যা, ডুফু দে এডিল্যা দিয়ে বোরাই, আঙ্গুল যেত্তে এডিল্যা বর্তনত বোরাই দিয়ে, শাঁ গরি ফানি দৌড় দিয়ে দে স্পিডর মাধ্যমে। ওই আঁরার শহরে বন্দরে ঝর্ণা হুদুর নাই নে, ফানি মারে দে, ওই স্টেডিয়ামর ইন্দি যাইলে চাই। হ। আউট অফ স্টেডিয়ামর ইন্দি গেলে, জাদুঘর সাম্বদি গেলে দেইবে। ফানি মারে দে, এনে এনে বল খায়। ফঅরির মাঝে মারে দে, বিয়ার সময় ফঅরির মাঝে ফানি ছিটকে ন মারে, এডিল্যা ফানি বারের বলে রসুলত্তুন। সাহাবা অলে পিপাসায় কাতর অই গেইয়ে তো, আমাতর মধ্যে খাওয়া শুরু গইজ্জে। খাইতে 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 1400 সাহাবা ফানি খাইয়েরে আসুদ অই গেইয়ে। মশক ভরি ফেলাইয়ে, এলা উট অলরে ফানি খাবাই ফেলাইয়ে, এহনো ফানি বাইর অর। তো উগ্গো উগ্গো হয় দে ভাই, আল্লাহ আর ফানি ন লাইবো বুলি ন হইস, আজিয়া নবীয়ে হতক্কান ফানি দে চাইয়ুম। এই ফানি বলে জমিনত ফরের। জমিন ভিজদি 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 এক রান ফইজ্জন্ত গিয়ে গই, এলা উরমিক্কা ফুইল্যে দে ফানি। মরুভূমি ফানি খাই, উরমিক্কা ফুলতে ফুলতে এক রান ফইজ্জন্ত গিয়ে। এলা গুরো গুরো বাতাস যেহেতু শুরু অইয়ে, এটা ঢেউ। বর্ষাকালে এটা ফানি বেশি অইলে ঢেউ ন মারে না, ঢেউ শুরু অইয়ে। হু গরি কাঁদি উইট্টে সাহাবা, নবী রে নবী, এতন ফইজ্জন্ত ফানি নিয়ামত আছিল, এহন কিল্লা ডল্লা দে ফানি, কিয়ামত অইবো। ও রসুল, অনর আঙ্গুল শরীফ ইক্কেন তুলি ফেলন, আর ফানির দরকার নাই হইদ্দে নবী রে, বড় গরি হঅ, সুবহানাল্লাহ। ফানি এনে নিয়ামত। ইয়া রোজার সময় রুফ অই যাইবো গই দে, মারে, এক গলস শরবত খাইবেল্লাই ফলাই গরিবো দে, কেনে নে? নিয়ামত দে। কিন্তু 91ত্তুন যেতে বাঁশখালী কুতুবদিয়া ডলিয়েরে আনোয়ারা ডলিয়েরে মাঝামাঝি থাই গেইয়ে, এ থেকে নিয়ামত আছিল? এ থেকে নিয়ামত। আর রসুল ডল্লা দে, আর রসুল ডল্লা দে, আঙ্গুল শরীফ তুলি ফেলাইতেন, হইদ্দে আর ফানির দরকার নাই। হুজুর বলে আস্তে গরি আঙ্গুল শরীফ তুলি ফেলি। তখন তো রসুল খোদার কসম গরি হইদ্দি, দুনিয়ার মাঝে বউত ডইল্যা ঠান্ডা ফানি খায়, কিন্তু আঁর নবী দিয়ে আজিয়ে ইনর মতো ঠান্ডা আর ন খাই। হুজুর, আঁরা বউত ডইল্যা মজাদার ফানি খাই, কিন্তু আঁর রসুলর আঙ্গুল শরীফত্তুন বাইরি দে এডইল্যা মজাদার ফানি আর হনোদিন। সাহাবা অলে কসম গরি হর, সহিহ বুখারীর হুদাইবিয়ার সন্ধির ঘটনার মধ্যে আছে নিয়া। আচ্ছা, ইন আঁরা ফরি দিলে ওয়াবি অলে ন ফরে? ন হন। ন হন মানে আফিন বিহারি কিতাব চঅ। শেরে বাংলা হুজুর হইদ্দিন আফিন বিহারি কিতাব চঅ। নবীর তারিফ আইবো দে ন হন দে। নবীর তারিফ গরন ফছন্দ ন গরে এক সেকেন্ডর লাইও। আর আল্লাহ হদ্দে তোরা যদি নবীর তারিফ গরস আঁই খুশি অইয়ুম। কিল্লা এতল্লা জিকরুল আম্বিয়ায়ে এবাদা। নবীর তারিফ গরন এবাদত। ওয়া জিকরুস সালেহিনা কাফফারা। আজিয়া শরীফ সাব হুজুর, হযরত গোলাম রসুল হুজুরর প্রশংসা গইল্যে গুনাহ মাফ অইবো দে বলে হডিল্যে, সাবান দি গোসল গইল্যে শরীর যেইল্যে ফরিষ্কার অই যায়, গুনাহ বলে অর ঝরি যায়। তাইলে অলি আল্লাহর তারিফ গরন ফরে। এই 11 শরীফ, 12 শরীফ ফরে দে, এডে সেজেরা ফরে না, ন ফরে? এডে আমিন, আমিন। ইয়া আল্লাহ, ও কি উগ্গা ফরো না, ইয়া আল্লাহ। اپنی ذات کبریا کے واسطے، کھول دے دروازۂ رحمت گدا کے واسطے۔ হয় না, না হয়? ভাই অলে হদ্দে আমিন, আমিন, আমিন। তার মানে অলি আল্লাহর তারিফ যতক্ষণ চলে, এতক্ষণ গুনাহ আর মাফ অই যাইবো, বড় গরি হঅ সুবহানাল্লাহ। আরে গাউসিয়া শরীফ, 11 শরীফ তার ভাই অলে বইয়ে চার দোয়ানত ঘন্টার পর ঘন্টা, টেলিভিশনত হোন আইবে চাইবেল্লাই। ঘন্টার পর ঘন্টা। অনে মইল্যে বুঝিবে। আর আইয়েরে গাউসিয়া ফরিবার সময় ফাইতো না এডে। আর টেলিভিশনে আর চাইত থাইতো ন। ফর মুড়ি জ্বলিবো দে নে, গসর, গসর, গসর। সময় থাকতে আঁডো, দিন থাকতে বাড়ো। বুড়ো বুড়ি অলর হতা। যত ভালা কাম বেশ গরিত ফারো, এত ভালা কাম উজো যঅ। এই যে আঁর রসুলর নাম লইলে উগ্গা গরি চুমা হর, ইবাও এবাদত, বড় গরি হঅ সুবহানাল্লাহ। ওয়াবি অলে কেন মাসুম অইবে? হ্যাঁ? কি হয় দে? দোষ। না বলে কি দোষ ওডা? দোষ কি? হ্যাঁ? গাইল দে দে। গাইল দে। সাতকাইন্যা গেইলাম, সাতকাইন্যা। সাতকাইন্যা গেইলাম আদুনগর। একটা একটা 20টা মানুষ অইল। কিয়া চুম ন দে? যেত্তে চুমর তারিফ গইজ্জি, অবাজি বেক্কুনে চুম হা শুরু গইজ্জে। তই হদ্দে দেইক্কো না বা, হুজুরে বে হদ্দিন হত গম আঁরার মুলই অলে আঁরারে হইয়ে না কোনোদিন। তইলে দোষ অইয়ে দে মুলইর, দোষ কার? এই যারগো মুলইরে গাইল দের বুলি হদ্দে না ইবারে? হ্যাঁ, ছাতা। আহা। সিদ্দিক আকবর বলে চুমা হার। সেদিনা বেলাল আজান দের, সিদ্দিক আকবর চুমা হার। তফসিরে জালালাইন শরীফ, সূরা আহজাব শরীফ, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। আয়াত ইবার মাতাহাতর মধ্যে, হাশিয়ার মধ্যে লিখে আল্লামা জালালউদ্দিন মহল্লি। এদ্দুর লম্বা গরি। সিদ্দিক আকবর চুমা হার। তার হুজুর সাল্লাল্লাহু সিদ্দিক, তুই আঁরে ডাইরেক্ট দেখর, আঁর লই বইয়েরে হানা হর, আঁরে কোলত নিয়েরে ঘুম নিয়র, তও আবার চুমা হর দে। হদ্দে রসুল, আঁই কিল্লাই চুমা হাইর, ইয়ান আঁর নবী আঁত্তুন বেশি ন জানে না? তো লেখে দে, إن السائل بأعلم عن الموصول। হদ্দে মৌসুলে সুয়াল গরদ্দে ইবে আঁত্তুন, সায়েলে মৌসুলত্তুন বেশি জানে। সুয়াল যিবে গরের ইবে যার কাছে গরের ইবেত্তুন বেশি জানে। الله ورسوله أعلم। বড় গরি হও সুবহানাল্লাহ। তার নবী জোয়াব দে, সিদ্দিক, আঁই বুঝিত ফাজ্জি। একদিন তো আঁর উম্মত অলে এডিল্লা ডাইরেক্ট আঁরে ফাইতো ন। আঁরে দেইক্তো ন এডিল্লা ডাইরেক্ট। এতাল্লাই আজিয়া তুঁই এক্কান সুন্নত জারি গরি দিয়ো দে চুম হাইবাল্লাই। ওরে সোয়াইগ্য উম্মত অলে, আঁর নামর এডিল্লা চুমা হাই অইলে হইলজা ঠান্ডা গরিবো। তইলে নবীয়েও পছন্দ গইজ্জে, সিদ্দিক আকবরও কি গইজ্জে? তে ইয়ে নাজায়েজ হইবাল্লাই এনে এড়ামে খুলিবো না? ইতারাত্তু তো হদিন লাঠি সোঁটা ছাড়া আর কিচ্ছু নাই। লাঠি সোঁটা ছাড়া আর কিচ্ছু আছে না? সাত কিতাব লইয়েরে কিয়ামত পর্যন্ত সুন্নি মুলই লই বইবো না? এই চকুর চুমা খাই দিয়ে লই, ফাতেহা লই, দুরুদ লই, মিলাদ লই, কিয়াম লই। এই বাঁশখালী বৈলছড়ি যেত্তে এডে ফাড়াই গরের, এই চরখানাইর মুলই আইছিল, মুফতি আইছিল, চরখানাই বাড়ি ফটিয়ে। তারপরে কিরাম কয় দে, মত্তর বড় সিদ্দিককে, এমএলএ। দোনো জনে কি কয়? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ হে আল্লাহ, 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 আল্লাহ। তই খান বাদর বদিয়ামর সাব, মেয়র মাহমুদুল ইসলামর বাপ। হদ্দে, তোরা আঁরা বাল দে, আঁরা বাল দে, তোরা তো জাত গালদি যেন মনে হয়, গাই গাই জ্বর গুদি, আঁরা উনি রই দেরি। আঁরার বাপ দাদায় 14 গুষ্টি ফাতেহা গইজ্জে, তোরা দে নাজায়েজ হর। এ কথা আঁরা বালর সামনে হদ্দে। সে গো মুলইর সামনে হইতে পারবি নি? হদ্দে মুলই ইবে হন, হদ্দে ইবে আর হদ্দে ইমাম শেরে বাংলারে। ইবে সামনে হইতে পারবি না? হ, ফাইজ্জুম। আচ্ছা, আচ্ছা, ফাইজ্জুম। তইলে আগামী বৃহস্পতিবারে মুনাজারা। দিনর 12টায়। আঁই শেরে বাংলা ধরে ডাকিলে আইস্যুম, তুরা আবি। ন দেয়, হুনো। হ, ঠিক আছে। ঠিক আছে? ঠিক আছে। দিয়ে শেরে বাংলা স্যার দাওয়াত। হুজুর দাওয়াত কবুল গইজ্জে দিনর 12টায় বিলচর স্কুলর মাঠত। সাইদি, বুধবার দিন রাতিয়া খান বাহাদুর বদিয়ামর সাব ইবে এমএলএ ওয়া, ইবে এই, হদ্দে তোরা ওয়াবি মুলই অল বেক্কুনে আঁর উডানত আবি আজি। আইস্যে, ভাত-টাত খাবাইয়ে, হদ্দে একদল ওয়াবিও, একদল সুন্নিও। তোরা তোরা এক্কান মুনাজারা গর, হালিয়া শেরে বাংলার লই ফারিবি নে ন ফারিবি, আঁই এক্কিনি চাই। তে মুনাজারা গইত্তে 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 এক পর্যায়ে সুন্নি অলর হাছে ওয়াবি অল উডি গিয়ে। অথচ সুন্নি অইয়ে দে ওয়াবি, সুন্নি অইয়ে দে নাকি? তো মানে, তোরা হালিয়া হাজার হাজার মাইনষর কল্লা খাবি দে রে। হদে কিয়া? হদে তোরা ফাইজ্জস না, সুন্নি অলর লয়। হদে ইন্দু আঁরার ফোয়া, হদে বেডা বাজে কথা ন ক। একদিন সুন্নি লয় ন ফারর, আজীবন সুন্নি লয় ফারিবি। তোরা একদিনে সুন্নি লয় ন ফারর, আজীবন সুন্নি লয় ফারিবি না। বিচারে বলছ। না ফাইজ্জুম। হদে ফাঁসাফাঁসি গরো, দুধ আরো বহতি। ঠিক আছে, কিতাব পত্র রাইখ্তে অইবো, চা গই, ফাতা টাতা ভাঙ্গি গই, হালিয়া মোনাজারা এসপি আইবো, চাইর থানার পুলিশ আইবো, ডাঙ্গা পুলিশ আইবো, আজারানি হালিয়া। আইস্যি, শেরে বাংলা হুজুরর হাছে ফাটাইয়ে দে দুইজনরে, হুজুর লই আইস্তো। হুজুরর হাছে এডে ফতোয়া ফরায়, হুজুর মুসলিম লীগ গইত্তো। এত পাকিস্তান আমলত। এডে মানুষ যাইয়েরে ঠালাই দিতো গই। তো বাঁশখাইল্যা মাইনষর তোরা এক্কেরে শক্ত। হদে হুজুর, আঁরারে বুতা দি জহরা দিতে ফারিবা নি? হদে কি অইয়ে দে? হদে তই অনে হুজুর 12টায় হাজিরি দনর কথা। ইয়া 11:30টা বাজে, হাজির দিয়ারিত বাজি গিয়ে গই। এই আধা ঘন্টা ফানিত জাসুদ গরি যাইয়েরে আঁরা বাঁশখালী ফৌঁছিত ফাইজ্জুম না। ওয়াবি অলে অনে অনে বিজয়ী ঘোষণা দি ফেলিবো না। ওডা হতা তো ঠিক। তই তোরা আর এক্কান আগে ন হবি নি? আচ্ছা, দুইজনে দুয়া কিতাবর গাট্টি ল, লই। আর ফিছদি আঁড়িত ফারিবি নি? হদে হুজুর, অনে দয়া গইল্লে ফাইজ্জুম গরি। ইতারা হদে হন বিচক্ষণ হুজুর, ওমর আলীর ঘাটত গিয়া আর হই ন ফারে। আইট্টে দে। ওমর আলীর ঘাটত জাহাজত বইস্যি, জাহাজ ন, নৌকো, নৌকো রে, সাম্মান, কেত, কোত, ইঞ্জিল আলা ন। তখন তো ওটা সর দে, সর দে, সর দে, সর। হ্যাঁ, দি, বাক গরি ফানি এক বড় লই, মেলা দি। হদে বাকি দিয়া আইছিলাম। সাগরর ভিতর চারটা ফানি বই যাইলে তো। ওবা, আত্তে 12টা বাজে, মোনাজারা গরন গরিবো, ফৌঁছাই দিও। ইতারা তো এত ঘুম আইস্যে বলে। এনে চোখ খুলি দেখের দে বাঁশখালী। আল্লাহু আকবার। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে সিরকুন! ইমাম শেরে বাংলা! উইট্টি গই। খান বাহাদুর বদি আহমদ সাব 500 মানুষ লই রোজা লইতো আইস্যে হুজুররে। হদে হুজুর, মোনাজারাত যাইয়ুম, আঁই দুয়া ভাত জোগাড় গইজ্জি, সাগরর বিভিন্ন মাছ দিয়েরে। বদি আহমদ, তুই আঁরে ভাত খাবাবি দে ন, তুই আঁরে বোতা দি জহরাই দিবি দে। আঁই আইস্যি দে মোনাজারা গইত্তাম, তুই আঁরে ভাত খাবাবি দে। গেইয়ে গই স্টেজো। গট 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 যাইয়েরে স্টেজো উইট্টে গই। এসপি টেসপি, পুলিশ টুলিশ বেগ্গুন আছে। খান বাহাদুর বদি আহমদ সাব যাইয়েরে উইট্টে গই স্টেজো। হদে ওয়া তোঁয়ারাত্তুন হনে হনে মোনাজারা গরিবা আইয়ো। হুজুর বলে স্টেজর ডান্ডদি উডি, ঠ্যাঙর উঅর ঠ্যাং তুলি দি, সিগারেট ধরাইয়ে। এনে উন্দি আইস্যে দে হর, এমএলএ সিদ্দিক আইয়ো। স্টেজত উঠিও, হুজুরে ধুয়া বিয়াগ্গিন বলে ইতা তোঁরা বেড়া বেড়া মারে। তে ইতা হদে বা দেইক্কো নি হাজেরানে মজলিস। এডিল্যা গ্রুপ আল্লাহ কি মোনাজারা গইজ্জে মহাদুবা দেইক্কো নি বা। ইন গ্রুপ আর কিচ্ছু ন। হুজুরে হদে ওডো। আঁর ডইল্যা গ্রুপ ন অইলে তোর ডইল্যা বলদ ইন চরাইবি হনে ওডো। তুই জোয়াব। খান বাহাদুর বদি আহমদ সাব হদে হুজুর বুঝি, বুঝি, বুঝি। সোয়াল হনে গরিবো, প্রশ্ন হনে গরিবো, উত্তর হনে দিবো? মতরবর সিদ্দিকে হদে প্রশ্ন গইজ্জুম দে আঁই। হদে লেখো, ইতে প্রশ্ন গরিবো, লেখো। আর জোয়াব দিম দে আঁই, শেরে বাংলা, লেখো। হদে বালা লেখা অইয়ে না? হদে অইয়ে। হদে সোয়াল গরিবো দে কিল্লাই, জানিবাল্লাই তো? হদে। তো জানিবাল্লাই যদি সোয়াল গরে, তইলে আঁই জোয়াব দিম না, না? হদে। হদে এই সমত আঁই উস্তাদ, ইতে কি? ছাত্র। তো উস্তাদ ছাত্র এক স্টেজত থাকে না, ইতারে গেট্টে নামো। ইতারে গেট্টে নামো। নামো ইতারে গেট্টে গেরে। খান বাহাদুর বদি আহমদ সাব, আচ্ছা হুজুর, আচ্ছা, বুঝি, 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 থক, থক, থক। হ্যাঁ। হদে কি সোয়াল গরিবি, ফর, ফর। এ ফরত দে, এই গর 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 ফরি যার গুদি, হালিয়া রাতিয়া ফাতা ভাঙ্গি যদি তো কিছু কইবিল্লা ওষুধ কুলের। উদো ফরনে লই দে, উদো ফরনে লই দে। এডে ফত্তে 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 মাঝেদি ফিষ্টা উগ্গা ফালাই গিয়ে গই, হুজুর হদে, "হে, অফিন বিহারি কিতাব চোন। ফিষ্টা ফালাই দর দেখি।" এন হইতে ঠাস গরি কিতাব উদ্দা আতত্তুন ফরি গিয়ে। ইবার নাম অইলদে বেহেস্তি জিয়র। কিতাবর নাম কি? মাইয়ালার কিতাব দেখো দে মুনাজারা গইত্তে আইস্যে। উদো কিতাব ফরি গিয়ে দে না, শন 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 গইত্তে দে, স্টেজ ফুরা ফিরি বিলে হর। নার্ভাস অই গিয়ে দে এক কোড়াকে। অফিন বিহারি কিতাব চোন। লাস্টে এক্কান বাহাদুর বদিয়ামে হদে, ইতে আর ফাইত্তো ন মুনাজারা গরি, এক্কা ধরি লই যাইয়েরে, আঁরা ডেরি ঘরত বাঁধিয়েরে, নইলে পাবলিকে ফিট ফাড়ি ফেলিবো। ইবার নাম শেরে বাংলা। ইবার নাম শেরে বাংলা। ইবা হই গিয়ে দে তল্লাই, نام ناظم گر تو خواهی شیر بنگلہ بداں، منکران اولیا را سیف برّ بگماں۔ হদে ইয়া, আঁই শেরে বাংলা হইদ্দি, অলি আল্লাহর বিরুদ্ধে যদি তোরা লারস, তইলে আঁই খোলা তরবারি মনে গরিবি তোরার লাই। গসর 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 কাডি ফেলাইয়ুম নে। نام ناظم گر تو خواهی شیر بنگلہ بداں، منکران سنیاں را سیف برّ بگماں۔ বড় গরি হঅ সুবহানাল্লাহ। তে অনরা বাইগ্গিত্তে ন, হারা বাইগ্গিত্তে সুন্নি অল। সুন্নি অলত্তে আদবর টাল। হনে অলি আল্লাহর বিরুদ্ধে তোরা ন লারে, নবীর বিরুদ্ধে তোরা ন লারে, হনে পীর মুর্শিদর বেইজ্জত ন গরে, বড় গরি হঅ সুবহানাল্লাহ। সুন্নি অল। ইনর হাইচ্চো তারা দিবো। আরো বউত কিছু দিবো। এ ভাই, বেগ্গিন ভাই। দুশমন রসুল। আল্লাহর নবী হয় দে, এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া আল্লাহর নবী হয় দে, ইতারা 2 লাখ অইলেও আঁরাত্তু ভয় নাই, ও ভয় নাই। ফানি হাবাই দিলু, ফানি সুদা গরি ফেলিল। আঁই ওয়াইজ ফরি ন যাই, ও ঠেল মেলিলেও ঘুরিয়েরে অদো তাই। ফানি ভরফুর। হুদাইবিয়ার ফার বলে ডুফি গিয়ে গই ভিতরে, গুনা গুনা ডুফি গিয়ে গই। সুবহানাল্লাহ। সরকার আলা হযরত হদ্দে, বেআক্কল অল, ওয়াবি অল, মওদুদি অল, তোরা আঁর নবীরে চিনস না? انگلیاں ہیں فیض پر، ٹوٹ پیاسے جھوم کر، ندیاں پنجاب رحمت کی جاری، واہ واہ۔ আলা হযরত হদ্দে, বাহ, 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 বাহ। আঁর নবী কেন নবী, যে নবীর আঙ্গুল শরীফত্তুন ফানি বাইর অইয়ে দে, 1400 সাহাবা হঅনর ফরে, উট গরু হঅনর ফরে, বেগ্গুনে লঅনর ফরে, আবার হুদাইবিয়ার গুনা ফুরাই দিলাইয়ে, কেন নবী আঁর নবী, বড় গরি হঅ সুবহানাল্লাহ। হনো মাইনষর দ্বারা ইয়ান কি সম্ভব অইবো না? তার ডইল্যা হদ্দে শরম ন লাগে? তোরা অলদি ফানি ফাইল্যি, কিন্তু তুই তো খাতি নঅ। ঠিক না বেঠিক? বউয়া হইবো দে, আঁই বউত খান্ডাস দেক্কি, আঁর নেকর ডইল্যা খান্ডাস আঁই নঅ দে। অলুর মাথা ফুসিয়েরে top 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 funny ফরের। আইজো কেনে ডাক্তর বাড়ি ন যায়, এত খান্ডাস। যে আর না মোর রান্না দি আইন্যো দে। ফোসা গলা সই বেল্লাই, ইবা ইহান না ডাকিবো, ঠিক না বেঠিক? আর রসুলে পাকর আঙ্গুলদি ফানি বাইর অইলে, সাহাবায়ে খোদার কসম গরি হদ্দে, নবী, এই মজার ফানি কোনোদিন ন খাই, এই ঠান্ডা ফানি কোনোদিন। আঁর ডইল্যা কেনে হঅ, শরম ন লাগে নে? তুই চারগো বিয়া গরিত ফারবি দে শরীয়ত মজিম এক্কত্তরে। মরি গেলে ছাড়ি দিলে 11 গর, হনো ফিত্তি নাই। কিন্তু আল্লার রসুল 11 একসাথে। শরীয়তর কোরআন শরীফর আয়াতে বেয়া নবীর লাই আইস্যে না তো, উম্মতর লাই আইস্যে না, ঠিক না বেঠিক? নবীর লাই যদি আইস্তো তো নবী কোরআনর বিরোধিতা ন গরে না? নাউজুবিল্লাহ হঅ না। আঁর হতাগান বুঝি ন ফারো ফাল্লা। আঁরা গরিত্তে যিন একসাথে হইবো। 500 যদি কেউ গরে, হদে এই চাইরুয়া অনে অনে তালাক অই যাইবো, কিয়া ইতে কাফের অই গিয়ে, কোরআন ন মানে, তালাক দন ফইত্তো ন, অনে অনে তালাক অই গিয়ে। কারণ ইতে কাফের অই গিয়ে, বউ বেগ্গুন মুসলমান, বিয়া অনে অনে ভাঙি গিয়ে। তালাক দন ন ফরিবো। কিন্তু রসুল যে একসাথে 10-11 রাইক্যে, কোরআনর আয়াতে নবীর লাই ন আইল কে? তইলে বুঝা যার দে নবী আঁরার ডইল্যা? আঁরার নামাজ পাঁচ ওয়াক্ত ফরজ, নবীর লাই ছয় ওয়াক্ত ফরজ। তাহাজ্জুদ রসুলর লাই ফরজ আছিল। আঁরারে টিঁয়া অইলে জকাত দন ফরে, নবীত্তে হনো জকাত? আঁর ডইল্যা, আঁর ডইল্যা হদ্দে গেছে। আচ্ছা, ইনে ফন্না ইন ফরিলে এডিলে হইতো ন কোনোদিন। এডে ফন্না নাই তো। এডে ফন্না নাই তো। আচ্ছা, ডঁর অইলে হাদিসর মতন ফরাই দে। গুর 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 মতন ফরাই দে। উগ্গা হাদিসর তর্জুমা ন ফরি, হাদিসর তর্জুমা ফরাইলে হইবে সুন্নি অই যাইবো দে, ওয়াবির মৌলবি অলে ভালা বুঝে। তে তার নাম দিয়ে দে দৌরায়ে হাদিস। কি নাম দিয়ে দে? মানে দৌড়ি দৌড়ি জঙ্গল। এক হাজার দৌড়িলে আঁরা দৌড়া কই দি। বউত দৌড়া বেশি গেলাম বড় কিয়া কয় দে না? ইবা তো ন খাই ন খাই বই যাইবো, বই যে গরুর পিছে পিছে দৌড়ে, দৌড়ে এক্কানা বেশি গেলা দৌড়া দিবে। তো দৌড়ার কথা ফিরতে। দৌড়া। হাদিসর তর্জুমা ফরন ফরিবো, বুঝন ফরিবো। রসুলে পাক ইবা কোনোদিন আঁরার ডইল্যা ন। শরীয়তত যেতিন হুকুম আছে, বেক্কিন উম্মতল্লাই, নবীল্লাই ন, ঠিক না বেঠিক? নবী অইলদে কোরআনর অ্যাড্রেস, বা নবীরে খেতাব গইজ্জে দে শুধু। হুজুর বলে, এই এবেলা ফানি টানি যেত্তে খাওয়া শেষ অইয়ে, সাদি আস্তে গরিয়েরে খবর আইস্যে দে, ওসমান জিন্নুরাইনরে জবো গরি দিয়ে, কতল গরি দিয়ে। হু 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 হাঁদের সাহাবা অল বেগ্গুন। কিরে বা, তোঁয়ারা হাইন্দা লাইগ্গো? হদ্দে রসুল, আঁরা মানা গইজ্জিলাম সইয়িদনা ওসমানরে ন দিবাল্লাই। এ ওসমানরে নিয়েরে তারা জবো গরি দিয়ে। হনে হইয়ে? হদ্দে খবর আইস্যে আঁরার কাছে। হদ্দে তো কেন অইবো? হদ্দে হুজুর, আঁরা এহন তৈয়ারি লই দি। আঁরা এবেলা, আঁরা মত ফাল্টাই ফেলাইয়ুম। আঁরা কাড়াকাড়ি গইজ্জুম, মারামারি গইজ্জুম। ওসমানর বদলা ন লইয়েরে মক্কা শরীফ ফেরত ন যাইয়ুম। হুজুর, আঁরা তৈয়ারি লই ফেলাইলাম। অনে কি হইবেন, হই ফেলন চাই। আঁর নবী হদ্দে, তোঁয়ারা বেগ্গুনে যুদি বদলা লও, আঁই রসুলে লইতাম ন। সাহাবা অল বেনবী, আঁরা বেগ্গুনে বদলা লইয়ুম, নবী লইতো ন, ঘটনা কি? হদ্দে রসুল, অনে কিল্লাই ন লইবেন? হদ্দে কিল্লাই লইতাম? বদরর যুদ্ধর সময় হজন বাইর অইলে, হজন ধাইলে। ওহুদর সময় হজন বাইর অইলে, হজন ধাইলে। আজিয়া 2 লক্ষ কাফেরর কাছে আঁরে ঠেলি দিয়ে, বেগ্গুন ফিছত্তুন ধাইবাল্লাই নে? আসলে তো রসুলে জানে। ওসমানরে শহীদ গইজ্জে নে ন গরে, নবী জানে ন জানে? তে হদ্দে রসুল, আঁরা ন ধাইয়ুম। হদ্দে কেন বুইজ্জো? হদ্দে তইলে হডিল্যা গইল্যে ন ধাইয়ুম ইয়ান অনে এডিল্যা হঅ। হদ্দে তইলে একজন একজন গরি আঁরা তরুর দিয়ে তোঁয়ারা ইয়া গরো, ওয়াদা গরো। এক্কান আঁর আত, আর এক্কান ওসমানর আত। হন, এক্কান আঁর আত, আর এক্কান ওসমানর আত। চাই তোঁয়ারা আঁরা তরুর আত দি ধরি ধরি হঅ, ইয়া রাসূলুল্লাহ, অনর তরুর আত দিয়েরে বাইত অইলাম, আঁরা ন যাইয়ুম, আঁরা ন ধাইয়ুম। এইল্যা বাইত গরাতে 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 1400 বাইত গরাইলো, হশত? 1400 বেগ্গুন বাইত গরা শেষ অইয়ে, ফইল্যা যিবা বাইত অইয়ে, ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে আরেক্কানা আত মোবারক হন দেঅন না, আঁই ধইত্তাম কিল্লাই। ও নবী, খুদার কসম গরি হইদ্দি, যেত্তে অনর তরুর আত রাক্কিলাম, আঁর চোগর ফর্দা খুলি গেইয়ে, আঁই লামকান ফইজ্জন্ত দেক্কিলাম। چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاۃ۔ আল্লাহ হদ্দে, জিবরিল, দৌড় দে তো। আঁর তো আঁর বন্ধুর তরুর আত রাইকতে মনে হর। ইয়াদুল্লাহি ফাওকা আইদিহিম। আল্লায় বলে কুদরতর আত রাইক্কে বুলি হইয়েরে কোরআন শরীফর আয়াত আইয়ে। ইয়াদুল্লাহি ফাওকা আইদিহিম। হদ্দে ফইল্যা ওসমানর আত, ইয়ার ফর আঁর বন্ধুর আত, এহন আঁই খুদার কুদরতর আত রাকিলাম। আঁর তো মনে হদ্দে আঁর বন্ধুর লই আত্তান দিতাম, সুবহানাল্লাহ। কোরআন শরীফর আয়াত নয় নে? মনে। ইয়াদুল্লাহি ধরো, ইয়াদুল্লাহি ফাওকা আইদিহিম। এবার বাড়ি হডে? আবদ্দার বাড়ি হডে? বাঁশখালী ফইজ্জন্ত হডে? খারেজি না? সালাতু। ইয়াদুল্লাহি ফাওকা আইদিহিম। বন্ধুর তরুর আঁর কুদরত। তইলে এহন হঅ, এই বাইয়াত গরা শেষ অইয়া, সাগরি হযরত ওসমান আঁডি আঁডি আই ফেলি। এহন ওয়াবি অলে ফটো ন ফাইয়ে এন্দি, ও বা, হতা তেড়িলে, তোঁয়ারার নবী বলে এলমে গায়েব জানে, ইতার নবী ন জানে, ইতার নবী ইবে ডামিশ। হ্যাঁ, তোঁয়ারার নবী বলে এলমে গায়েব জানে, এই হযরত ওসমান উগ্গা গজল জেতা মানুষ, ইবে মরি গেইয়ে বুলি হইয়েরে বদলা লইলে বাইয়াত কিল্লা গরাইয়ে দে? ইবে ওয়াবি অলে ফট ফাইয়ে দিয়া। তা আচ্ছা, ভালা অইয়ে, নবী ন জানে দে, নাউজুবিল্লাহ, আরো মানিলাম কিছুক্ষণর লাই নবী ন জানে। তা আল্লায়ও ন জানে, ওবা, ওসমান জিন্দা আছে না মরি গেইয়ে আল্লায় জানে না ন জানে? তো তোরা আল্লায় তো হদ্দে আঁর আত্তান রাখিলে আমার বন্ধুর আতর বড় গরি হঅ, সুবহানাল্লাহ। ইয়া করে যাবি। তাইলে আঁরার সামনে আইসতো না। ওই চার দোয়ানো, চার দোয়ানো বাঙাল ভোট খাই দিয়ে, বাঙাল ভোট খাই দিয়ে। চার দোয়ানো, চার দোয়ানো ভোট খাই দিয়ে। আল্লার রসুল আগত্তুন জানে দে উসমানর বদলা লন ফইত্তো না, ইবে জিন্দা আছে। আঁর নবী শুধু বদলা ইয়ান বাইয়াত গরাই দি কিল্লা জানো নি? কিয়ামত ফইয্যন্ত ফীর হডে ফাইলে, মুরিদ হডে ফাইলে, বাইয়াত হডে ফাইলে, হডে ফাইলে প্রশ্ন গইল্লে, তহন বলে দলিল অইবো দে বায়আতুর রিদওয়ান। অর্থাৎ রসুলে বাইয়াত গরাই দিয়ে নাম অইয়ে দে বায়আতুর রিদওয়ান। ইয়ার ফর ফর আইস্যে দে বায়আতে খেলাফত, ইয়ার ফর ফর আইস্যে দে বায়আতে তরিকত। আজি তইলে স্পষ্ট অই গেল দে বায়আত হডে ফাইলে। কোরআন শরীফর আয়াত তো বায়আত। তাইলে যারাত্তু ফীর নাই, ইতার ফীর শয়তান। কিয়ামতর মাঠত খোদায় ডাকিবো দে ফীরর ফিছদি। ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। এই মুরিদ অল, আফন আফন ফীরর ফিছদি আইয়েরে এডে তাম্বু তলে আয়। হক্কানি রব্বানি মুর্শিদর লাই বলে এক্কান এক্কান তাম্বু অইবো। তে হদুগুনে বলে গল্লি গল্লি আঁডের, কিরে তোরা গল্লি গল্লি আঁডর কা? হদে আঁরা ফীর ন ধরি দুনিয়াত, তইলে আঁরা হনো মিক্কা জাগা ন ফাইর। হদে তো আজি অইলে উগ্গা ফীর ধরি ফেলাইছ না। হদে বেখন, হদে বে শয়তানেরই। শয়তানর ফীর ধরি ফেলা। তে শয়তানর জাগা হডে? হদে জাহান্নামত। তে মুরিদর জাগা। এতল্লা ফীর ধরি ফেলাইয়ো। আমুরিদ্দা ফোয়া অইলে শয়তান শিয়ার অয়। বুড়া বুড়ি হইয়ে দে, এত ফোয়াল্লাই বউ আনিলি। 3 দিন ফইয্যন্ত বউরে এদ্দে স্বামীরে ঢাকে যাইতো ন দিত। বুড়া বুড়ি মা অলে বাছা বিছা গইত্তো দে, মেয়ে বউ হনো শরীর ন ভাঙনি, হনো ফাকনি। 3 দিন ভর বাছা বিছা গইত্তো। দেখে দে মাইফোয়া ফবিত্র আছে। তহন হয় দে, এলা আঁর ফীরর ফোয়ারে ডাকি লই আইয়ো, ফীররে ডাকি লই আইয়ো। তারারে এক্কানা মুরিদ গরাই দও, তারারে এক্কানা তওবা গরাই দও, মুরিদ গরাই দও। এই মুরিদ গরাই দিলে ফোয়াছা ইন শুদ্ধ অয়, ইন ফুট গাড়ি আরো ব্যারিস্টার অই যায়গই। আর আমুরিদ্দা ফোয়াছা অইলে ইউন মাস্টর আষ্টুয়া গালা দিলে টা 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 গরি। দুনিয়াত্তুন আদব আখলাক বেগ্গিন গেইয়ে গই। হায়া শরম বেগ্গিন এত্তা আছিল দিয়া আছে না? এক্কান হতা হই, ফুরানা হতা। বুড়া বুড়ি অলত্তু মনত আছে, বেগ্গুনত্তু মনত থাইকতো ন। এত্তে উগ্গা বউ আনিলি, ইবা ফালকির ভুতর গরিয়েরে, উগ্গা দাদি নানির লই দিতু, ইবার চাইরোদি ফালকিরে গেরবাল দি ফেলাইতো। উডানত টানিয়েরে হার অল রাখি সরি যাইতো গই। ফালকির ভুতরত্তুন চাইরোদি দাইজ্জা দি অইলেও গেরবাল দি, ইবারে হোলর ভুতর লইয়েরে ঘরত গলাই। এনে ও, ঘরত গলাই গলাই এবারে ফিরা হনো নিয়ে গই। এডে উগ্গা চেরাগ ধরাই দি, গুরা ফোয়ালে বসাইয়ুম, বসাইয়ুম হদ্দে। তই আত্মীয় স্বজন আইলে, কিনি গরি মুখখান দেখাইলে, এবে ইতারা 10 টিঁয়া দিতো, 500 টিঁয়া দিতো, বেচারিত্তে এদুন টিঁয়া, শাড়ির হোলর মাঝে। ফইসা টাল অই গিয়ে গই। আষাঢ় শ্রাবণ মাইস্যে জামাই বউ বউ হাঁদের। তো বউ ফুছার লদ্দে না হাইনতে গেলে গই। হদ্দে দুয়া আলর গরু আছিল, বেচিয়েরে তোঁয়ারে আনিলাম সোনা রুয়া দিয়েরে। এহন মাইস্যে জ্বালা ফেলাই দের, ভাত দুয়া কেনগরি হাইয়ুম, আঁই উগ্গা গরু চরাই ন ফারি। বউ হদ্দে চিন্তা ন গইজ্জুম, আঁর মুখ চঅনির টিঁয়া 300 আছে। দুয়া ফাইবে গরু, উগ্গা 150 টিঁয়ার দরে। যাইয়েরে একবারে গেছে নেমি কালার বল লই আইয়ো জোড়া। তইলে আর তেরো বউর মুখ চাতে ফইসা দি নে না? ইয়া তোঁয়ার মাঝে 20,000 টিঁয়া দি আজ আঁই উদ্দ গরি ফেলাই, যদি বিয়া গরো তোরা চাই যায় গুটি, চারি না তো কে ন দের। চারি না তো কে ন দের। তে দুনিয়াত তাহাই আছে, আর বেগ্গিন গেইয়ে গই দে। এতাল্লাই ইনত্তুন ফোয়া চাবার খোয়াইশ অইতো ন। তে এতাল্লাই হইদ্দে, বায়াতে তরিকত আঁরাত্তে আছে সুন্নি অলত্তে। ওয়াবি অলত্তে হনো বায়াতে ফীর মুরিদ নাই। এই বড় গরি উডিয়েরে আজিলিক্কা মাদানি, মাতাছির ফোয়া। ইতা হদ্দে আঁইও খলিফা। চৌষট্টি হদ্দে আঁইও খলিফা। ক তরিকার হদ্দে আঁই আষ্ট তরিকার খলিফা। মা রে মা। মুরিদ একবার হর, মুরিদ দেতে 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 জুতা মাইরতে মাইরতে গাড়ি ফইয্যন্ত বাই ফেলার। তোর ভন্ড অলর কথা ফইত্তাম। ভন্ডামি বউত গইল্লে, ওডা আর ন গরিস। তোরাত্তে নাই হতে কিচ্ছু নাই। ভন্ডামি বাদ দে গই। তোরারে দুনিয়ায় চিন্নি, মাইয়াফোয়া অলে চিন্নি। মাইনষর গুরা গুরা ফোয়ান ধরি ধরি হেফজখানাত দে দে, এ আবাস অলে ধরি ধরি বদমাশি গরে তারা সব। ফত্যেক দিন ঝাড়া জুতা দিয়েরে মাইয়াফোয়া অলে ফইয্যন্ত বাইজ্জের। তোরার নমাজে তোরারে ন বাঁচায় কা? কোরআন শরীফত আয়াতত আছে দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। খুতবার মাইদ্দে ফত্যি শুক্রবার আছে, নিশ্চয় নিশ্চয় ইমানদারে নমাজ ফইল্লে ইবারে আল্লাহ ফাহশাত্তুন বাঁচায়, গুনাত্তুন বাঁচায়, শয়তানিত্তুন বাঁচায়, চুরি ডাকাতিত্তুন বাঁচায়, বদমাশিত্তুন বাঁচায়। তোরারে ন বাঁচায় কা? ইমান নাই দে, তাইলে তোরার নমাজত হনো বরকত নাই। ইমান নাই দে নমাজত হনো। এতাল্লাই হদে বেকার দি। তোরারে দেখাই দিম দে, লেন্ডা গরি ফেলিম তোরারে। তোরারে দেখাই দিম দে, তোরা বদমাশি ফেলাই দিবি যা। নবী মান গই, অলি আল্লাহ মান গই, ইজ্জত দুনিয়াতও পাবি, আখেরাতও পাবি। আল্লাহ তো হইয়ে উলিল আমরি মিনকুম। তোঁয়ারা সমাজর সর্দার মানিবে, মেম্বার মানিবে, নেতা মানিবে, তোঁয়ারার এমপি মানিবে, মিনিস্টার মানিবে। কিন্তু আল্লাহ হইয়ে উলিল আমরি মিনকুম। হন ও উলিল আমরি, উপরস্থ নেতা অল ন মানিলে এ দেশত হনো সৌন্দর্য আছে না? তো তোঁয়ারা তো ন মানো। গায়ে গায়ে ডর, গায়ে গায়ে ডর। এনে কিছু অইয়ে ন অইয়ে, এনে সর্বদার ফীর, ইতার নাম কি? সর্বদার ফীর? দে বেডা, গা, ওই বরিশালত্তুন সর্বদার ফীর, ইবার নাম কি? ফজল্লে, ফজল্লে। একবার আওয়ামী লীগর ফোয়ালে ঠুস অই, দাঁত ছাড়ি ফেলি দে রক্ত, আর, আর, আর। আগে দে আচ্ছা আওয়ামী লীগর ফোয়া ঠুসি অই থাকা বিলকুল। হদে ন মাইজ্জে দে আওয়ামী লীগর ফোয়া, কিন্তু ফেরেস্তায় দিয়ে দে 28 ঠুয়া। রক্ত দি বেড়া বেড়া ফরের। ইতা হদে এজিদ রহমতুল্লাহ আলাইহি, তিনি হাফেজে কোরআন ছিলেন, হাফেজে হাদিস ছিলেন, তিনি তাহাজ্জুদ গুজার ছিলেন। এজিদ রহমতুল্লাহ আলাইহি 100 রাকাত নফল নামাজ পড়তেন। এই আওয়ামী লীগর ফোয়ার আতে একবারে গালি একবারে ঢাস গরি মারি পড়ে গেল। এই সরকার বউত মূল্যবান সরকার। দুশমন রসুলরে ফিডি ফেলার সরকার, ইবা ছাড়া আর হনো উপায় নেই। সালাতুন ইয়া। শাপলা চত্বরত গেইল তো। হদুন মইজ্জে খোদায় জানে। 6 মাস বাদে টেরাকে ওই কেরেঙে উল্ডদ্দে ফাদ্দে হল্লা বেগুন, হল্লা বেগুন। এক করাইতি। শয়তান। চাইয়ারা সুন্নি মৌলভী অলে হনোদিন গাড়ি ভাঙ্গি দিলে দলিল আছে? দোয়ান ভাঙ্গি দিলে দলিল আছে? হনো মাইনষরে ফিট্টে ফিট্টে রাস্তাত মারি ফেলাই দিলে দলিল আছে? তোরা নুরুল ইসলাম ফারুকীরে জহরাই দিয়েছ ওডা। সলফি হলফি হই, এডে আত বান্ধইন নল। ইন বলে সলফি হলফি। আত বান্ধ দে এডে। মাইয়াফোয়ার ডোল। তাই না? ইতার নাম কি বলে? জহর নায়ক। আঁই নাম দিয়ে দি নুনু নায়ক। শয়তান হইয়া। কিন্তু ইহুদি নাসারাত্তুন মোটা অঙ্কর টেঁয়া লই ঠাস গরি হই ফেলে। আর নইলে শবে বরাতর দিন বলে এবাদত ন গরি বেশ্যাখানাত ফরি থাকান উত্তম। এডিল্লা হনোদিন মুসলমানে হইত ফারে না। এ ভন্ড দে, ইন বেগুন ভন্ড দে জানিয়েরে, তোঁয়ারার ফোয়া যে, কেউ যে যারগই, তোঁয়ারা মা বাফ এক্কানা খেয়াল ন রাখো না? মা বাফত্তু খেয়াল গরন ফরে দে, ফুত, আঁরার বাফ দাদায় যিয়ান গইজ্জে ইয়ানর উত্তে আইস, নুয়া নুয়া হনো মুলুর ওয়াই ন উনিস। আঁরার বাফ দাদায় হইয়ে দে, 4 দিনে গরিবেল্লাই, চাল্লিশে গরিবেল্লাই, ছাইয়া লুডি দিবেল্লাই, কবর জিয়ারত গরিবেল্লাই, কবর তলকিন গরিবেল্লাই, বুড়া বুড়ি দেলি সালাম গরিবেল্লাই, অ ফুত, ওরস গরিবেল্লাই, ফাতিয়া গরিবেল্লাই, অলি আল্লাহ জিয়ারত গরিবেল্লাই, এই ইনে আঁরাল্লাই নিয়ামত। অ ফুত, আর হনো জাগ্গো মুলুর ওয়াই ন উনিস। দরকার আছে না নাই? তখন বলে সৈয়দনা ওসমানরে ফুছার লয় দে, ওসমান, তারা কি হইয়ে? হদ্দে হুজুর, এই বেয়াদব অলে যে শব্দ হইয়ে, শব্দ ইউন আঁর গালদি বাইর গইত্তাম ন, তবে আঁই রাজসাক্ষী আছি, অনর ফক্ষে একজন লেখইন্যা দঅক, ইতারার ফক্ষে একজন লেখইন্যা দঅক। আজি এক্কান চুক্তি অক। তই হুজুরে হদ্দে, আঁর ফক্ষে লেখিবো দে মৌলা আলী শেরে খোদা। হনে লেখিবো দে? আর ইতারার ইন্দি লেখিবো দে ইবনে শরজিল। ইতারার ইন্দি লেখিবো দে, ইবার নাম ইবনে শরজিল। লেখো। দোনোজন লেখা শুরু গইল্লো, দাবি দেও দাবি। তখন তারা দাবি উত্থাপন গইল্লো দে, অনরা হতায় হতায় বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ, বিসমিল্লাহ ওয়া আলা বরকতিল্লাহ। অনরা বিসমিল্লাহ, বিসমিল্লাহ হঅ দে আঁরা সইজ্য গরি ন ফারি, আল্লাহর নাম লইলে আঁরা সইজ্য গরি ন ফারি। অনরাত্তে আজিয়েত্তুন বিসমিল্লাহ সংসদত্তুন ক্যান্সেল গরি দন ফরিবো। তই আঁরা মাইন্যুম নে। হুজুরে হদ্দে, মৌলা আলী, লেখো, আজিয়েত্তুন বিসমিল্লাহ হইতাম ন। মৌলা আলী হদ্দে, অবুক, অবুক, আঁর নবী কি মানি লদ্দে রে? অ রসুল, অনে আঁরে হইন দে 100-র বল আছে। আঁই 100-র বল বেগ্গিনে 2 লক্ষ কাফেরর উদ্দি চালাইয়ুম দে। অনে আঁরে এজাজত দেও না। আঁই ফাইত্তাম ন লেখিত। আলী, আঁই হইদ্দি তুঁই লেখো না। তুঁই আঁর উঅরে আস্তা রাখো। আঁই হইদ্দি তুঁই লেখো, আঁরা আজিয়েত্তুন আর বিসমিল্লাহ হইতাম ন। 2 নম্বর কি হঅ? হঅ, 2 নম্বর অইয়ে দে, অনরা এই বছর হজত যাইত ফাইত্তা ন। ইয়ান আঁরার দাবি। এই বছর এহরামর হঅর ফিন্দে দি ইন লই, তোঁয়ারার হাদিয়া লই, ঘরত যাইবা গই, মদিনা শরীফ। আইয়েদ্দে বছর তোঁয়ারা হজত আইলে, আঁরার ফক্ষত্তুন হনো বাধা থাইকতো ন। আঁর নবী হদ্দে, আলী লেখো, এডিল্লা লেখো। ইবা হদ্দে, মারে মা, আঁর হুজুর ইন কিল্লা মানি লদ্দে, তলোয়ার ইয়ান হডে চালাইয়ুম দে আঁই। আঁরে হতিগিন বল দিয়ে খোদায়। শাহে মুর্দা শের বিজদাঁ কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী সাইফ ইল্লা জুলফকার। সালাতুন ইয়া। সাইডে লেখি। আরেক্কান হঅ, হদ্দে আরেক্কান অইয়ে দে, অনে আজিয়েত্তুন মুহাম্মদ রাসূলুল্লাহ লেখিত ফাইত্তান ন। আজিয়েত্তুন লেখিবান দে মুহাম্মদ ইবনে আব্দুল্লাহ। মৌলা আলীরে হদ্দে লেখো, এনে ঠাস গরি কলম বলে মেলা মাইজ্জে, আলী গুস্সা উইট্টে দে, ডাব্বত্তুন তলোয়ার খুলি ফেলাইয়ে, নবীরে, এবার এজাজত দঅ, আঁই 2 লক্ষ বেগ্গুন হাডি ফেলাইয়ুম দে। আঁই আঁর নবীর নামর উদ্দি যদি কলম চালাই, কিয়ামত ফইজ্জন্ত দল উগ্গা বাইর অইবো দে আলী সুন্নত বুলি হই। এই নবীর নাম লেখি লেখি হাডি দিবো, নাম লেখি লেখি হাডি দিবো। ইয়া ন গরন না, ইয়া দল উগ্গা বাইর অইয়ে দে হদ্দে লা ইলাহা ইল্লাল্লাহ উদ্দি লেখা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ নিচে দি লেখা, ইল্লাল্লাহ, ইল্লাল্লাহ 200 বার, আল্লাহু, আল্লাহু 200 বার, মুহাম্মাদুর রাসূলুল্লাহ, দরুদ শরীফ 200 বার, দিয়ে না ন দে? এতল্লা পীর মুর্শিদ ধইল্লে কইলজা ইয়ান তাজা অই দে এরি। পীর মুর্শিদ ধইল্লে। সাইদে বাজি। হুজুরে হদ্দে, আলী, তুঁই লেখো না। ইক্কা দঅ আঁরে দঅ, আঁই লেখি। মুহাম্মদ রাসূলুল্লাহ হাডি দিলাম। আঁই মুহাম্মদ ইবনে আব্দুল্লাহ, অসুবিধা নাই, আঁর বাফ আছে। চলো, এলা যাই গই। তা আলী হাঁদের, গুজরি গুজরি হাঁদের। আল্লাহ হদ্দে, এই জিবরিল দুঁর দে, মৌলা আলী হাঁদের দে, আঁই সইজ্য গরি ন ফারি। ইয়া, কাফের অলে আজিয়া হইল্লা বেয়াদব্যা, বেয়াদব্যা গরি হতা হইল্লি। আঁর বন্ধু আজমত দরিয়া দে বেগ্গিন মানি লইয়ে দে। আগামী হালিয়া কি অইবো নবী জানে দে মানি লইয়ে দে। যারে, আঁই আঁর আলী হাঁদের দে সইজ্য গরি ন ফারির। ইন্না ফাতাহনা লাকা ফাতহাম মুবিনা। আঁই মুসলমানরে কিয়ামত ফইজ্জন্তর লাই কামিয়াবি দান গইল্লাম। মক্কা শরীফ ইয়ান কিয়ামত ফইজ্জন্তর লাই মুসলমানরে রেজিস্ট্রি কবলা দি ফেলাইলাম। সূরা ফাতাহ, إنا فتحنا لك فتحا مبينا। খুশি অইয়েরে বেগ্গুন মদিনা শরীফ আইস্যে। ও তোঁয়ারা ঘর দুয়ারে যও গই, আইয়ের দে বছর আর হজত যাইয়ুম। ন যার, হাঁদের বেগ্গুন। কিরে বা হাঁইন্তে কেনে? হদ্দে হুজুর, গেইলাম দে, আল্লাহর ঘর তোয়াফ গইত্তাম, সাফা মারওয়া সই গইত্তাম, আল্লাহর ঘর চাইরোদি তোয়াফ গইল্লে, জমজমর ফানি খাইলি, হজরে আসওয়াদত চুম দিলি, সাফা মারওয়া সই গইল্লি, ও রাসূল, গুনাহ ন থাকে, গুনাহ মাফ অই যায় গই, কিন্তু ন ফাইল্লাম কা, সুযোগ ন ফাইল্লাম কা? এন হইতে আঁর খোদায় হদ্দে, জিবরিল, দেইক্কন না, সাহাবাঅলে আইজো নবী ন চিনে, কাবা ঘররে চুম দিলে গুনাহ মাফ অয়, কাবা ঘরর চাইরোদি ঘুরিলে গুনাহ মাফ অয়, আর কাবার কাবা আঁর বন্ধুরে চাই তাইলে গুনাহ মাফ ন অয় নে? যাইয়েরে হঅ, ليغفر لك الله ما تقدم من ذنبك وما تأخر। আঁর বন্ধুর সমস্ত বন্ধুর উম্মতর গুনাহ মাফ গরি দিলাম। لك أي ذنب أمتك। ইবা তফসিরত লেখা আছে, নবী গুনাহ ন গরে, নবীর গুনার কথা ন আইয়ে এন্দি। সাহাবায় গুনাহ মাফর কথা কইয়ে, তাইলে সাহাবার গুনাহ মাফর কথা কইয়ে। তফসিরর মধ্যে أي ذنب أمتك কইয়ে। আর ওয়াহাবি অলে হদ্দে, নবীও আমাদের মতো কবিরা গুনাহ করে থাকেন, না হয় এখানে নবীর গুনাহ মাফ করার কথা বলা হয়েছে কেন? ইনে ফন্না বুঝে না? আচ্ছা, বুঝিবো কত্তর, খাদ্দে হদিন ডাইলর ফানি। ওরা ইন্দি মাইনষে উজু বানাইত ফারিবো, এডে বিরিয়ানি অইবো না। টাকা বলে যাবে, আর 9 মাসে তুই লই। আর তুই যদি ফোসা ফোসা ডাইলর ফানি খা তো, গাম্মা গাম্মা বল খা, হদ্দে ওটা পাখানার পিছে কচু উডিলি নি, কে বল দে না, ইনতে না বলে। ইনতে না বলে যে কেউ না। গুরা কচুরে এত বল দে, ঠেমা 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 অই থাকে। তা গুরা কচুর দরে কি পাখানার পিছে তুমি যে লক্ষ্মী কথা খাইতে বলে। এতল্লাই ইন বলি যে কিন্তু ফোসা গরতে, ফেরেস্তায় ফিডি ফেললে সুযোগ করে। আল্লাহ কবুল গরুক, আমিন হঅ। আল্লাহ আঁরারে নবী চিনিবার তৌফিক দউক, হায়াতে তৈয়বা দান গরুক, আঁরা বেগ্গুনর আশা পূরণ গরুক। হযরত ইমাম শরীফ শাহ হুজুরর ওরস আতে যদি ন অইতো, হযরত গোলাম রসুলর ওরস যদি ন অইতো, একটা ইমানদার এডে আইস্তো না? এই মজলিসত আজিয়া দোয়া গইল্লে কবুল ন অইবো? বেগ্গুন নেককার মানুষ, কি সুন্দর ঈদ ফরব অইয়ে। আঁর ভাই জমির সাবে অনরা লইয়েরে আজ এডে বিজলি বাত্তি গইল্লো, কি সুন্দর গরি শরীফ শাহ হুজুরর মাজার জিয়ারত চলের, হযরত গোলাম রসুলর কদম আতায় চুম্মা খায়। অনরারে হইজ্জে, অলি আল্লাহ অলর ওরস ইয়ান গইল্লে, আল্লায় অনরারে ঠাডার বিজলিত্তুন বাঁচাইবো। আল্লায় অনরার ভিডার মাঝে সোনার ঘর, সোনার বাড়ি গরি দিবো, ফুজ্জিরে মানুষ গরি দিবো। অনরা দুনিয়াতও শান্তি পাইবান, আখেরাতও শান্তি পাইবান। ফত্যি বছর ইয়ান গরনর দরকার আছে না নাই? আত তুলি হঅ, আত তুলি হঅ। ফত্যি বছর গরিবা না? আঁই টিঁয়া ন লইয়ুম, চাঁদা ন লইয়ুম। এনে অনরা যে যেদ্দুর ফারর দুন দিয়েরে ফত্যি বছর গরিবা না? আল্লাহ কবুল গরুক, আল্লাহ কবুল গরুক, আল্লাহ কবুল গরুক। ওবা, আঁর ভাই, আঁর নেতাজিরে এক্কিনি দুইয়ান কথা কইতে দঅ, তারপরে ইয়া নবী কই মুনাজাত গরি দিম। ইবা 2 ঘন্টা বই থাইক্কে খোদা, আঁরার মাহফিল উনিবল্লাই। দুইয়ান ন কইবো? আচ্ছা, আচ্ছা, তইলে আবার জানি, ইয়া নবী হনে কইবো দে? অনে যঅ, অনে যঅ, দুধ দে, দুধ দে, দি যঅ। দি যঅ, দুধ দঅ। ইয়া নবী হঅ। ইয়া নবী হঅ, আঁর নবীরে সালাম দঅ। يا نبي سلام عليك. يا حبيب سيدي يا رسول الله، উম্মতের কান্ডারি নবী ইয়া হাবিবাল্লাহ। কানে শুনিলাম সোনার মদিনা, চোখে দেখিবার নসিব হলো না। ইয়া রাসূলুল্লাহ, নিয়ে যান সোনার মদিনা, নিয়ে যান রওজা মদিনা, আশিকদের মনে মানে না, ইয়া নবী। সালাম আলাইকা ইয়া রাসূল, সালাম আলাইকা ইয়া হাবিব, সালাম। দজলগাহি দেইক্কো রওজা মদিনা, ইয়া রাসূলুল্লাহ, দেইক্কো রওজা মদিনা, ইয়া রাসূলুল্লাহ, নুরানি চেহারা দেখায়া, ইয়া নবী, সালাম আলাইকা। মুস্তফা জানে রহমত পে লাখো সালাম। মুস্তফা জানে রহমত পে লাখো সালাম। শমে বজমে হেদায়ত পে লাখো সালাম। গৌসে আজম ইমাম তো কা ونو کا، غوث اعظم امام تو کا، جلوۂ شانِ قدرت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزمِ خواجگان، خواجہ غریب نواز، چودھوری پیر کوٹی، آقا طیب شاہ، سیدی مقصدی قبلہ طاہر صابر شاہ، عاشق مصطفیٰ غازی شیر بانگلہ، سیدی حضرت قبلہ حافظ مولانا গোলাম রাসুল শাহ, সৈয়দি হযরত কিবলা শরীফ শাহ, সৈয়দি হযরত কিবলা হাফেজ মাওলানা রমজান আলী শাহ, সৈয়দি হযরত কিবলা শাহে আমানত শাহিন শাহে আদালত পে লাখো সালাম, মুস্তফা জানে রহমত। খাজায়ে খাজেগান খাজা সৈয়দি হযরতে কিবলা শাহে মুহসিন আউলিয়া শামসুল আউলিয়া হযরতে কিবলা কানু শাহ, সৈয়দি হযরতে কিবলা রশিদ শাহ, ইমামে আহলে সুন্নত পে লাখো সালাম, মুস্তফা শমে বজমে। اے خدا کے لاڈلے پیارے رسول، یہ سلامی آج جانا ہو قبول، مدینے کے ساتھ لاکھوں سلام، مدینے کے ساتھ سلام، مدینے کے ساتھ بے حد سلام، سلام علیہ۔ আচ্ছা। হ্যালো, বিয়ার ফটো। মারহাবা, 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 মারহাবা। এতক্ষণ যাবৎ কোরআন ও সুন্নাহর আলোকে তাকরীর পেশ করেছেন আজকের এই পবিত্র মিলাদ মাহফিলের সম্মানিত মেহমানে আলম, আহলে সুন্নাত ওয়াল জামাত বাংলাদেশ কেন্দ্রীয় পরিষদের মান্যবর প্রেসিডিয়াম মেম্বার, রাঙ্গুনিয়া রানীরহাট আল-আমিন ফাজিল ডিগ্রি মাদ্রাসার সুযোগ্য সম্মানিত আরবি প্রভাষক, এই দেশের লক্ষ কোটি সুন্নি জনতার প্রাণের স্পন্দন, গাজীয়ে দ্বীন ও মিল্লাত, মুনাজিরে আহলে সুন্নাহ, হযরতুল আল্লামা আলহাজ জনাব মাওলানা গাজী আবুল কালাম বয়ানী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী। সম্মানিত হাজিরিন, এখন বক্তব্য পেশ করার জন্য সবিনয় অনুরোধ জানাচ্ছি আজকের মাহফিলের সম্মানিত প্রধান অতিথি, 6 নম্বর কাইন ইউনিয়ন আওয়ামী লীগের সুযোগ্য সম্মানিত সংগ্রামী সাধারণ সম্পাদক, আপনাদের এই সকলের পরিচিত মুখ, মাটি ও মানুষের নেতা, গরিব দুঃখী মেহনতি মানুষের আস্থাভাজন ব্যক্তিত্ব, জননেতা এম জাহাঙ্গীর আলম ভাইকে প্রধান অতিথির বক্তব্য পেশ করার জন্য সবিনয় অনুরোধ জানাচ্ছি। আলহামদুলিল্লাহ। বিসমিল্লাহির রহমানির রহিম। হতা ন হইয়ুম, হতা ন হইয়ুম। পবিত্র ঈদে মিলাদুন্নবী উদযাপন, হযরত শরীফ শাহ রাদিয়াল্লাহু তাআলা এবং হাফেজ মাওলানা গোলাম রাসুল এর বার্ষিক ওরস শরীফ উপলক্ষে আজকের পবিত্র মিলাদুন্নবী সভাপতি হিসেবে উপস্থিত থাকার কথা ছিল দীর্ঘ আমার শ্রদ্ধেয় জনাব আবু তাহের মাহমুদ চৌধুরী, বিশিষ্ট ব্যাংকার। ওনার সাথে আমার কথা হয়েছে, উনি শারীরিক অসুস্থতার জন্য আসতে পারে নাই, উনি আন্তরিকভাবে দুঃখ প্রকাশ করেছেন। আজকের অনুষ্ঠানে এ পর্যন্ত যারা দ্বীন, কোরআন এবং হাদিস নিয়ে কথা বক্তব্য রেখেছেন, কোরআন হাদিসের আলোকে আপনাদের সামনে তকরির পেশ করেছেন, সুন্নিয়াতের নয়নমণি বিশিষ্ট মিডিয়া ব্যক্তিত্ব হযরত আল্লামা আলহাজ আবুল কালাম বায়ানী সাহেব, উনি কোরআন এবং হাদিস নিয়ে গুরুত্বপূর্ণ বক্তব্য রেখেছেন। উপস্থিত বারোকাইনের আমার শ্রদ্ধেয় মুরব্বী ভাই ও বোনেরা, পর্দার আড়ালের মা ও বোনেরা, মাইকের আওয়াজ যতটুকু যাচ্ছেন, আপনাদের সবাইকে জানাই আমার সালাম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি শারীরিকভাবে অসুস্থ। প্রতি বছর ন্যায় এবছর এই হযরত শরীফ শাহ রাদিয়াল্লাহু তাআলা মাজারের বার্ষিক ওরস শরীফ উপলক্ষে আজকের এই পবিত্র মিলাদুন্নবী আমি শরিক হতে পেরে নিজেকে ধন্য মনে করছি। আজকের এই মিলাদুন্নবী এসে আমি মিলাদুন্নবীর উত্তরোত্তর সফলতা কামনা করছি। আমার হুজুর যে কথা বলেছেন, যে যেভাবে পারেন প্রতি বছর যাতে ওরস শরীফ উদযাপিত হয়, আপনারা সার্বিকভাবে সহযোগিতা করবেন। আল্লাহ পাক রব্বুল আলামিন যদি আমাকে বেঁচে রাখে, জমির ভাই আমার সহযোদ্ধা হলো, উনি আমাকে বারবার বলে যে কদিন জাহাঙ্গীর ভাই আপনি থাকেন, উনি আমার সম্পর্কে আলোচনায় হয়, আমাকে আসতে হবে। সে সুবাদে আমি এসেছি। আমার কিন্তু আগামীকাল খুব গুরুত্বপূর্ণ কাজ আছে সকালবেলা। তারপর আপনাদের মাঝে উপস্থিত হতে পেরে নিজেকে ধন্য মনে করছি। আজকে আমি মনে করব আজকের দিনটা আমার জন্য খুব একটা ভালো দিন গেছে, কারণ আমি গুনাহগার বান্দা আপনাদের সামনে এই মিলাদুন্নবীতে শরিক হতে পেরে। কথা হচ্ছে, আমরা সারাদিন ওয়াজ শুনলাম, সর্বশেষ আমি প্রতিনিয়ত কথাটা বলি, ওয়াজ শুনলাম, সকালে প্রথম কাজ হোক আমাদের নামাজ দিয়ে আমরা নামাজটা করব, এই অঙ্গীকার আমাদের করতে হবে। বিশেষ করে যে উদ্যোগ নিয়েছেন আমার ভাই জমির, উনি খুব উৎসাহ উদ্দীপনা নিয়ে মানুষের সার্বিক সহযোগিতা নিয়ে নিজেই উদ্যোগ নিয়ে কাজটা করেন, তার জন্য আমি আমার ব্যক্তিগত পক্ষ থেকে এবং বারোকাইন ইউনিয়ন আওয়ামী লীগের পক্ষ থেকে ওনাকে মুজিব শুভেচ্ছা এবং অভিনন্দন জানাচ্ছি। পরিশেষে সকলের সুস্বাস্থ্য কামনা করে আমার জন্য দোয়া করবেন। আমি বারবার বলি, আমার মাও নেই, বাবা নেই। এই প্রিয় বারোকাইনবাসী, যারা আমার বাবার সমতুল্য, আপনারা আমার বাবা, যারা পর্দার আড়ালে মা ও বোনেরা, আপনারা আমার মা বোন সমতুল্য ভাই ও বোনেরা, আপনারা আমার জন্য দোয়া করবেন, আমার মা বাবার জন্য দোয়া করবেন। এই মিলাদ শরীফ শাহ মাজারের প্রতি বছর যাতে এই মিলাদ উদযাপিত হয়, তার জন্য আপনারা সার্বিক সহায়তা করবেন। আপনাদের সকল উত্তরোত্তর সফলতা কামনা করে আমার বক্তব্য আমি এখানে শেষ করছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। মারহাবা, মারহাবা, মাইক দেও। এবার আর এক্কানা মুরব্বি অলরে কবর জিয়ারত গরাই, 2 মিনিট। بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. বেগ্গুনে ফরো। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا شفيعنا مولانا ملجانا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل وسلم وبارك عليه. اللهم آمين. এক্কানা আল্লাহর হাছে বিয়াগ্গুনে দোয়া গরন, আল্লাহুম্মা আমিন। الصلاة والسلام عليك سيدي يا رسول الله. বড় গরি আমিন হঅ, আমিন। الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك يا رحمة للعالمين. আল্লাহ পাক, আঁই গুনাহগার নাহাঞ্জার নাচিজ নালায়েক। আল্লাহ, আল্লাহ, আঁই আট্টান্নি, আঁর দোনো পাশে হযরত উলামায়ে কেরাম যারা পাঁচ ওয়াক্তর নামাজ জামাতে ফড়ে এবং ফড়ায়, এডিল্লা আলেম অলে হুদা 12টা ফইজ্জন্ত বই রইয়্যে, ফজরর নামাজ বেচারা অলে আবার ইমামতি গরিবো। আল্লাহ, এডিল্লা বুজুর্গ উলামায়ে কেরাম লই, সামনে শ্রদ্ধেয় সাদা দাড়ি মোবারক ওয়ালা মুরব্বি অল লই, নওজোয়ান ভাই অল লই, আঁর আদরর বাচ্চা অল লই, পর্দার আড়ালে মা বইন অল লই, আল্লাহ, এলাকার সম্মানিত ব্যক্তিবর্গ অল লই, তোঁয়ার দরবারত আট্টান্নি হাজেরানে মজলিসর পক্ষত্তুন আঁরার দোয়া কবুল গরো। ইন বেয়াগ্গিনর সওয়াব তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বকশিশ গরি দঅ। আওলাদে রাসূলুল্লাহ, আনসারে রাসূলুল্লাহ, সাহাবায়ে রাসূলুল্লাহ, আশিকে রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইন রওজায়ে পাকত বকশিশ গরো। খোদাওয়ান্দে করিম, জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তবা তাবেইন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখ্খিরিন আরওয়াহে পাকত বকশিশ গরো। মাহবুবে সুবহানি, কুতুবে রব্বানি, গাউসে সামাদানি, মীর মুহিউদ্দিন সাইয়েদনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি সাইয়্যিদ লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আরওয়াহে পাকত বকশিশ গরো। খাজা খাজাগান গরিব নওয়াজ আতায়ে রসুল খাজা মঈনুদ্দিন চিশতি আজমিরি জাঞ্জিরি আলাইহির রহমতুর আরওয়াহে পাকত বকশিশ গরো। খাজা খাজাগান খলিফায়ে শাহেজিলান হুজুর সৈয়দনা আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহু, কুতুবুল আউলিয়া বানি জামিয়া হুজুর সৈয়দ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা আনহু, মাওলানা মালজানা মুর্শিদানা মুর্শিদে বরহক হুজুর আল্লামা সৈয়দ মুহাম্মদ তৈয়ব সাহেব কিবলায়ে কাবার আরওয়াহে পাকত বকশিশ গরো। ইয়া আল্লাহ, মাইজভান্ডার দরবার শরীফ যেতুক্কুন আল্লাহর ওলি অল আছে, বেক্কুনর নামে নামে বকশিশ গরো। 12 আউলিয়ার আরওয়াহে পাকত বকশিশ গরো। হযরতে গাজী দ্বীনে মিল্লাত ইমাম শেরে বাংলা কিবলায়ে কাবার আরওয়াহে পাকত বকশিশ গরো। শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী হুজুরর আরওয়াহে পাকত বকশিশ গরো। শহীদে মিল্লাত ফারুকী সাবর আরওয়াহে পাকত বকশিশ গরো। বুলবুলে চাটগাম আল্লামা নঈমুদ্দিন আল কাদেরী রহমতুল্লাহর আরওয়াহে পাকত বকশিশ গরো। আল্লাহ, আল্লামা ফুরকান সাব হুজুর, আল্লামা ফুরকানী সাব হুজুর, আব্দুল হামিদ শাহ সাব কিবলা জিন্দা ওলির আরওয়াহে পাকত বকশিশ গরো। হযরত ইমাম শরীফ সাব কিবলায়ে কাবা রহমতুল্লাহ আলাইহি, হুজুর সৈয়দনা গোলাম রসুল সাব কিবলায়ে কাবার আরওয়াহে পাকত বকশিশ গরো। জুমলা আউলিয়া কেরামর আরওয়াহে পাকত বকশিশ গরো। আঁরা বেগ্গুনর মেহেরবান মা বাপ, দাদা দাদি, ভাই বোন, নানা নানি, আহলে রিশতেদার, খাস বেরাদর, মাই মুরব্বি, যারা যেড়ে যেড়ে দফন অইয়্যে আল্লাহ প্রত্যেকর কবরে কবরে পৌঁছাই দঅ। আল্লাহ, বেগ্গুনর কবররে জন্নতর বাগান গরো, জন্নতর বিছানা গরি দঅ, জন্নতর পোশাক ফিঁদাই দঅ। আল্লাহ, তারার উছিলা দি আঁরার গুনাহে কবিরা সগিরা মাফ গরি দঅ। আল্লাহ, গুনাহ মাফ গরি দঅ, জটিল কঠিন বেরাম শেফা গরি দঅ। আল্লাহ, যাত্তে ফুজ্জি নাই, তারে ফুজ্জি দান গরি দঅ। যার মাইয়াফুয়া উপযুক্ত অইয়্যে বিয়া শাদি দিবার ব্যবস্থা গরি দঅ। যার ফুয়া উপযুক্ত অইয়্যে ভালা মাইনষর মাইয়াফুয়া মিলাই দঅ। আল্লাহ, আঁরারে কর্জ থাইলে কর্জ মুক্ত গরি দঅ। আল্লাহ, আঁরার ভিতরে বিদেশত যেতুক্কুন ভাই অল আছে, উগ্গো মাইয়াফুয়া বেড়া অসুস্থ, দোয়া চাই, মাইয়াফুয়া মোসাম্মৎ মনোয়ারা বেগম খুব অসুস্থ। আল্লাহ, মাইয়াফুয়ারে বেরাম শেফা গরি দঅ। আরো যারা অসুস্থ বেগ্গুনরে শেফা গরো। আল্লাহ, এই গুনাহগাররে শেফা গরি দঅ। আল্লাহ, যার ঝির ফলত্তে ফুজ্জি নাই, তারারে ফুজ্জি দান গরি দঅ। ধন দৌলতে বাড়াই দঅ। আল্লাহ, সম্মানর বোরকা ফিঁদাই দঅ। ভিডায়ে বাড়িয়ে সোনার ঘর সোনার বাড়ি গরি দঅ। আঁর ভাই জমির সাবে এই মাহফিলর আহ্বায়ক অইয়েরে বেগ্গুনরে লই যে এই মাহফিল্লান পরিচালনা গরের, আল্লাহ, তারে দুনিয়া আখেরাতর সৌন্দর্য বৃদ্ধি গরি দঅ। টাকা পয়সা অফুরন্ত বরকত দঅ। ধন দৌলতে বাড়াই দঅ। আর কবির স্যার, আল্লাহ, তানও হায়াত তৈয়বা দান গরো, ধন দৌলত বাড়াই দঅ। আর ভাই অল যারা এতক্ষণ সময় দিয়ে মূল্যবান মানুষ ব্যস্ত, এর ভিতর দিও আর আওয়ামী লীগর নেতা অল আর বুড়ো যারা বই রইয়্যে আল্লাহ, তারার দুনিয়া আখেরাতর আশা পূরণ গরি দঅ আল্লাহ। আল্লাহ, তারারে আহলে সুন্নাত ওয়াল জামাতর খেদমত গরিবার তৌফিক দঅ। ওয়াহাবি মওদুদি রাফেজি খারেজি দুশমন রসুলত্তুন আঁরার ইমান ইসলামর ফারা দিবাল্লাই তারারে তৌফিক দান গরো। আল্লাহ, এই দেশর গরিব দেশ, আল্লাহ, তুঁই ইয়ানরে শীর্ষ দেশ, পৃথিবীর মাঝে এক্কান বড় শান্তিপূর্ণ দেশ হিসেবে কবুল গরো। সরকাররে আল্লাহ, এই দেশ সুন্দরভাবে পরিচালনা গরি অভাবমুক্ত গরি দিবাল্লাই তৌফিক দান গরো। وصلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد وآله وأصحابه أجمعين. بحق لا إله إلا